Praise the Lord, dear friends and family. One more reminder about Repent Conference. మీకు అందరికీ జ్ఞాపకం ఉంది కదా, ఎల్బీ స్టేడియం హైదరాబాద్ August 15, 16, 17th మనం అందరము దేవుని ఆరాధించబోతున్నాం. దేవుని సన్నిధిలో సాష్టాంగ పడబోతున్నాము. ఆయన సన్నిధిలో మొరపెట్టుకోబోతున్నాం. ఏడుద్దాము, మొరపెట్టుకుందాము, సంతోషిద్దాము. ఆయన చేసే కార్యాలు మనము ఎదురుచూపుతోటి వద్దాం. చూడండి, వాక్యం తెలియజేస్తుంది, దైవికమైన దుఃఖము రక్షణార్థమైన మార్మోన్సం కలుగజేస్తుందని. గాడ్లీ గ్రీఫ్ ప్రొడ్యూసెస్ రిపెంటెన్స్ అని. ఆ రిపెంటెన్స్ బట్టి మన జీవితంలో ఆగిపోయినవన్నీ కూడా దేవుడు ప్రతి అడ్డుబండలు కూల్చివేస్తాడు, ప్రతి బ్యారియర్స్ కూల్చివేస్తాడు. జ్ఞాపకం చేసుకోండి, ప్రతి క్రైస్తవుడు ప్రతిరోజు పశ్చాత్తాపడాలని మీకు అందరికీ తెలిసిందే. కాబట్టి మేక్ ద బెస్ట్ యూస్ ఆఫ్ దిస్ ఆపర్చునిటీ టు కమ్ క్లోజర్ టు గాడ్. దేవునికి దగ్గరికి రావడానికి మేక్ ద బెస్ట్ యూస్ ఆఫ్ దిస్ టైం. మిమ్మల్ని అందరినీ చూడాలని ఎంతో ఆశతో ఎదురు చూస్తున్నాం. రండి, మనం అందరము కలిసి దేవుని సన్నిధిలో తగ్గించుకుందాం. గాడ్ బ్లెస్ యూ.